వెల్కమ్ టు తిరుమల మొబైల్స్ అన్న. నమస్తే అన్న. నమస్తే భయ్య. నమస్తే నమస్తే అన్న. బాగురా అన్న? అన్న బాగున్నా. ఎక్కడి నుంచి వచ్చిరా అన్న? దమ్మాయి కూడా ఎట్లా మా రీల్ ఎప్పటి నుంచి ఫాలో అవుతారు అన్న? 1 వీక్ నుంచి చూస్తున్నాం. ఇన్స్టాగ్రామ్ లో చూసి వచ్చాం. ఎట్లుందన్న రెస్పాన్స్? బాగుందా? 100% ఏదైతే చూసి వచ్చారో ఆఫర్ అయితే ఉంది అన్న? 100% ఉంది అన్న. థ్యాంక్ యూ అన్న. అంత దూరం చేసిన. ఎక్కడి నుంచి వచ్చారన్న? దమ్మాయి కూడా. ఓకే, ఎన్ని మంత్స్ వచ్చిందన్న ఈఎంఐ? 9 months. 9 months వచ్చింది. 6 గిఫ్ట్స్ ఇస్తున్నాం అన్న. మా సర్వీస్, మా ఆఫర్ నచ్చితే మీ ఫ్రెండ్ సర్కిల్ గానీ రిలేషన్ గానీ ఉంటే చెప్పండి. 100% భయ్య. థ్యాంక్ యూ అన్న. గ్లాస్ ఒకటి, పౌచ్, నెక్ బ్యాండ్, స్మార్ట్ వాచ్ ప్లస్ వాల్ క్లాక్, ల్యాప్టాప్ బ్యాగ్, ఇవేదైనా మీరు ఆఫర్ చేసేది? ఓకే అన్న. ఓకే రైట్ అన్న. థ్యాంక్ యూ అన్న. అంత దూరం చేసినందుకు. రైట్ అన్న. థ్యాంక్ యూ.